는 이미 5년 된 여자친구 있잖아요. 네? 이제 6년 차 아니에요? 아, 이제 그 작년이었으니까 6년. 네? 이제 6년 차 아니에요? 아, 이제 그 작년이었으니까 6년 차. 그렇죠. 네. 문베베라고? 연애 중이었으니까. 한번 보여드릴게요. 그러니까 다 주변의 모든 숨쉬는 공기를 다 멈춰주세요. 또 5만원 재미없습니다. 잠깐만요, 비칩니다. 병연하다, 병연. 형 얘기하면 너무 칭찬만 하면 재미없잖아요. 지루야, 너 이거 할 때, 딱 이거 할 때, 요거 할 때 너 약간 목 지루야, 너 이거 할 때,